감사합니다. 이번 정류소는 손님주택입니다. 다음 정류소는 강림 사거리입니다. This stop is 손님주택 apartment. 이번 정류소는 강림 사거리입니다. 다음 정류소는 한민교입니다. This stop is 강림 상거리. 정류소는 한민교입니다. 다음 정류소는 남광주역입니다. This stop is 한민교 Bridge. 강남 요양병원, 품격 있는 최신 시설, 깨끗하고 따스한 간병 서비스, 안전하고 위생적인 식단으로 모시는 강남 요양병원은 소태역 앞에 있습니다. 이번 정류소는 남광지역입니다. 다음 정류소는 전남대병원 남광주시장입니다. This stop is 남광주 Station. 청춘을 되찾다. 여러분의 건강길을 함께 걷는 푸른길 정형외과. 정확한 진단과 정직한 수술까지. 법원 사거리 농장다리역 푸른길 정형외과. 이번 정류소는 전남대병원 남광주시장입니다. 다음 정류소는 전대병원 오거리 남동 성당입니다. This stop is Jeonnam National University Hospital. 남광주 Market. 대학
대학병원급 3T MRI는 광주 미래의원, 당일 촬영, 당일 판독. 대학병원급 3T MRI는 광주 미래의원, 강릉동 스타벅스역 681 6000번. 이번 정류소는 전대협원 로버리 남동 성당입니다. 다음 정류소는 동구천입니다. This stop is Trongnam University Hospital Ogoni, Namdong Catholic Church. 당뇨 환자의 시력 관리는 푸른 안과에서, 당뇨 환자의 눈 수술은 푸른 안과에서. 푸른 안과에 가실 분은 이번 정류장에서 내리세요. 이번 정류소는 동구천입니다. 다음 정류소는 전남역입니다. This stop is Dongbu Office. 신세계 안과의원 1566-9988 99세까지 탈탈할 수 있도록 나의 눈 건강 지킴이 신세계 안과의원 1566-9988 광고 신입필.
정장입니다. 다음 정류소는 수창초교 부문입니다. This stop is Daein Plaza West. 올바로, 곧바로, 똑바로, 광주 바로병원, 어깨, 목, 허리, 무릎, 종합검진, 첨단 이지구, 광주 바로병원이 함께합니다. 520-8500 This stop is Sucheon Elementary School Back Gate. 이번 정류소는 양동시장으로 차로입니다. 다음 정류소는 양동시장역 부입니다. This stop is Yandong Market Crossroads. 이번 정류소는 양동시장역 부입니다. 다음 정류소는 돌고래역입니다. This stop is Yandong Market Station North. 백내장 수술을 잘하는 최고 안과, 가족처럼 편안하고 친절해요. 최고의 실력을 갖춘 멋진 상태, 최고 안과는 물고기에서 양동시장 방향 50m 지점에 있습니다. This stop is Dolgori Station. 호남 최대의 양동 전통시장, 믿음과 신뢰로 함께한 100년.
역사와 문화를 주는 글로벌 명품 시장으로 새롭게 계약했습니다. 양동 전통시장입니다. 이번 정류소는 돌고개역입니다. 다음 정류소는 서구천입니다. This stop is Dolgoge Station. 한차입니다. 이번 정류소는 서구천입니다. 다음 정류소는 농성 SK뷰입니다. This stop is Seoul Office. 광천동 노크라비 빌딩 건주 안과의원 풍부한 경험의 11명의 안과 전문의 스마일 수술 라식 라식 의사 정직한 진료 안전을 지향하는 수술을 합니다. 광고 신입들 감사합니다. 이번 정류소는 농성 SK뷰입니다. 다음 정류소는 화정주류카페입니다. This stop is 농성 SK뷰. 이번 정류소는 화정주류카페입니다. 다음 정류소는 신세계 백화점입니다. This stop is Hwajeong Park Apartment. 이제 임플란트는 전문의에게 구강내과 모철과 전문의가 진료하는 오름 치료 올치 치과 소중한 치아 올치 치과 광천동 신세계 백화점 사거리 올치 치과
이번 정류소는 신세계 백화점입니다. 다음 정류소는 광천지하 센터입니다. This stop is Shinsegae Department Store North. 들어가 있으라니까. 내가 가서 볼까? 하차입니다.